গরুক রাষ্ট্ৰীয় জন্তু ঘোষণাৰ দাবী মুছলমান সমাজৰ গোমাংস ৰপ্তানিটো নিষেধাজ্ঞাৰ দাবীৰ প্ৰতিবাদ বিহাৰৰ দাৰভাংগাত এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে মুছলমান সমাজে হাতে হাতে বেনাৰ ফেষ্টুন লৈ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে এই সকল লোকে আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছো বিহাৰৰ দাৰভাংগাত এইদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে মুছলমান সমাজে তেওঁলোকৰ দাবী হৈছে যে গৰুক ৰাষ্ট্ৰীয় জন্তু ৰূপে ঘোষণা কৰিব লাগে আৰু গোমাংস ৰপ্তানিটো নিষেধাজ্ঞাৰ বাবে তেওঁলোকে দাবী উত্থাপন কৰিছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এইদৰে বিহাৰৰ দাৰভাংগাত গ্ৰহণ কৰিছে প্ৰতিবাদী কাৰ্যসূচী হাতে হাতে বেনাৰ ফেষ্টুন লৈ এইদৰে উত্তাল পৰিৱেশৰ সৃষ্টি কৰিছে প্ৰতিবাদকাৰীসকলে जो गंदी सियासत हो रही है और मुसलमानों को जहां तहां मारा जा रहा है, तो मैं और पूरे मुसलमान जितने कौम है ये चाहते हैं कि गाय को राष्ट्रीय पशु घोषित कर दिया जाए। और जिस तरह से स्लॉटर हाउस चल रहा है और रोज लाखों लाख गाय को काट करके विदेशों में सप्लाई किया जाता है, तो उस वक्त में इन लोगों की जो आस्था है वो आहत नहीं होती है। तो आज ये मुसलमान चाहता है कि गाय को राष्ट्रीय पशु घोषित कर दिया जाए। हमारे जमीयतुल उलमा उनका भी ऐलान रहा है कि पूरे हिंदुस्तान में गाय की बलि अब नहीं दी जाएगी, गाय नहीं कटेगी और न कोई खाएगा और न कोई बेचेगा। एक ऐसा कानून बनाया जाए कि बेचने वाले को भी सजा हो, खाने और काटने वाले को भी सजा हो। बेबात का मटन के नाम पर आपने देखा होगा कि গৰুক ৰাষ্ট্ৰীয় জন্তু ঘোষণাৰ দাবী মুছলমান সমাজৰ গোমাংস ৰপ্তানিটো নিষেধাজ্ঞাৰ দাবীৰ প্ৰতিবাদ বিহাৰৰ দাৰভাংগাত এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে মুছলমান সমাজে হাতে হাতে বেনাৰ ফেষ্টুন লৈ উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে এই সকল লোকে আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছো বিহাৰৰ দাৰভাংগাত এইদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে মুছলমান সমাজে তেওঁলোকৰ দাবী হৈছে যে গৰুক ৰাষ্ট্ৰীয় জন্তু ৰূপে ঘোষণা কৰিব লাগে আৰু গোমাংস ৰপ্তানিটো নিষেধাজ্ঞাৰ বাবে তেওঁলোকে দাবী উত্থাপন কৰিছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এইদৰে বিহাৰৰ দাৰভাংগাত গ্ৰহণ কৰিছে প্ৰতিবাদী কাৰ্যসূচী হাতে হাতে বেনাৰ ফেষ্টুন লৈ এইদৰে উত্তাল পৰিৱেশৰ সৃষ্টি কৰিছে প্ৰতিবাদকাৰীসকলে जो गंदी सियासत हो रही है और मुसलमानों को जहां तहां मारा जा रहा है, तो मैं और पूरे मुसलमान जितने कौम है ये चाहते हैं कि गाय को राष्ट्रीय पशु घोषित कर दिया जाए। और जिस तरह से स्लॉटर हाउस चल रहा है और रोज लाखों लाख गाय को काट करके विदेशों में सप्लाई किया जाता है, तो उस वक्त में इन लोगों की जो आस्था है वो आहत नहीं होती है। तो आज ये मुसलमान चाहता है कि गाय को राष्ट्रीय पशु घोषित कर दिया जाए। हमारे जमीयतुल उलमा उनका भी ऐलान रहा है कि पूरे हिंदुस्तान में गाय की बलि अब नहीं दी जाएगी, गाय नहीं कटेगी और न कोई खाएगा और न कोई बेचेगा। एक ऐसा कानून बनाया जाए कि बेचने वाले को भी सजा हो, खाने और काटने वाले को भी सजा हो। बेबात का मटन के नाम पर आपने देखा होगा